เสน่ห์ก๋าหลงมาปะกั๋นแล้ว ปี้แก้วน้องแก้ว คนฟังตังหลาย บทข่าวธรรมะเอามาขยาย เรื่องราวใดจักมาเล่าอู้ เจิญญิงเจิญจาย จุคนจุผู้ มีใจ๋จื้นสู้รอฟัง มาแลเน่อ แก่เฒ่าปานก๋าง ใผลังบ่จังยังตั๋วหม่อนค่า FM 106.50 เปิดฟังรอท่า ทุ่มนึ่งไหลมาญาติมิตร เฮามาปะกั๋นประจ๋ำประจ๋ำทุกวันอาทิตย์ ปี้น้องศรัทธาเปิดฟังข่าวธรรมะสอนใจ๋ คนฟังเปิ้นฟังอยู่ตังวิทยุเหมือนกั๋น ไหลมาฟัง 106.50 เน่อเจ้า ขอเจริญพร เจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชนคนฟังรายก๋าน สถานีวิทยุ FM 106.50 เมกะเฮิรตซ์ เปิดกระจายเสียง ณ วัดบุญญาวาสวิหาร พระอารามหลวง กระจายไปเถิงคลื่นสีขาวเพื่อชาวประชา อำเภอดอยหล่อ แล้วก็คลื่นฝายหิน จังหวัดเจียงใหม่ ตังแม่สวย เวียงป่าเป้า ตังวังเหนือ แม่ทะ เสริมงาม แม่เมาะ หลายตี้หลายตาง หลายอำเภอ หลายจังหวัดเน่อ อี่ป้ออี่แม่ตี้ติดต๋ามรับฟังกั๋นมาแล้วเน่อ ข่าวบทวันอาทิตย์เนาะ จะเป๋นเกี่ยวกับข่าวธรรมนะครับเนาะ ถ้าเป๋นวันปกติก็จะเป๋นธรรมะทั่วไป บรรดาอี่ป้ออี่แม่ได้มาฟังรายก๋านเนาะ ช่วง 2 วันนี้ก็ฝนก็หยุดไปพ่องเนาะ ก็ฮ้อนกั๋นพ่องเน่อเนาะ แต่ว่าละอ่อนเขาไปซอตี้บ้านข้าเนาะ ตี้สวนธรรมตี้บ้านข้า ตำบลอะหยังแม่เฟืองก็ว่า ตำบลอะหยังก็ปะลืมอย่านะ บ่ได้ไปสักกำนะ คนฟังก็รอ ผ่อเสน่ห์ก๋าหลงตั๋วเป๋นๆ บ่ได้หันสักกำ เฮากับละอ่อนไปเหีย พอดีติดงานตางเจียงฮายนะ ไปติดตี้เจียงฮาย อี่ป้ออี่แม่เนาะ ติดงานตี้เจียงฮาย บ่ได้ไปสักกำเน่อเนาะ ก็เอาเสียงฟังกั๋นไปก่อนเนาะ อี่ป้ออี่แม่เนาะ ข่าวโปลาบ่าวน้อย เฮาก็มาปะกั๋นเป๋นต๋อนตี้สอง วันนั้นต๋อนตี้นึ่ง เปิ้นฮ้องว่าออนแอร์ไปต๋อนตี้นึ่ง หรือว่าออกไปวันนั้นนะ กล่าวเถิงเจ้าโปลากับน้องจั๋นตา สองปี้น้องแม่ได้ต๋ายละ อยู่กับป้อเศรษฐี มาอยู่กับป้อเศรษฐีแล้ว ก็เอาแม่ใหม่เข้ามา ก็มีน้องแหมคนนึ่ง ผู้เป๋นแม่ใหม่หรือเมียน้อย เมียน้อยของป้อเนี่ยก็บ่มีความ แรกๆ ก็มีความยินดีสีขา ฮักตึงลูกเปิ้นลูกตั๋ว เอาเข้า เอาเข้า ปี้น้องคองหิงก็มาว่าเนี่ย ตอกลำต๋ำลิ่มว่าหื้อเกิดความบ่สบายใจ๋เนาะ ว่า โอ้ ลูกมึงวันหน้าวันต๋า จะได้เป๋น ได้สมบัติจากบ้าน จากอันผู้ตี้เป๋นสามี ลูกเปิ้นลูกเก๊าเปิ้นมีตึงสองคน มึงนี่บ่ได้หยังสักอย่าง ก็เลยเกิดความน้อยอกน้อยใจ๋ กึ๊ดหาแผน วางแผนก๋านว่า โอ้ ถ้าจะอี้อยู่บ่ได้ก็ ตางตี้เป๋นหยิกลูกตี๋ลูก เอาปูนเข้าก๋านหน้าก๋านคอ เยียะหื้อเป๋นฮอยแดง ว่าสองปี้น้อง จะเอาโปลากับจั๋นตาเนี่ย ทำร้ายผู้เป๋นน้อง คนละแม่ต่างมารดา ถ้าบ่เอาไปป่อย ถ้าบ่เอาไปไก๋ๆ นางก็จะปิ๊กไปอยู่บ้านอยู่จอง จ๋ำเข้าบ้านเข้าจอง จ๋ำบ่มาอยู่ฮ่วมจายคาแหม เจ้าผู้เป๋นป้อก็มากึ๊ดนักนะ ผู้เป๋นป้อก็มากึ๊ดนัก เออ จะใดเหีย เอ๊ะ แรกๆ ก็ดี แต่ลูกเฮาเมินเข้าเมินเข้า เนี่ยเป๋นคนจะอี้เจี้ยกับเมียน้อย เจ้าโปลาจะเป๋นอย่างใด อี่ป้ออี่แม่จะได้ฟังกั๋นต่อจากนี้ อาจจะเป๋นเนื้อต๋อนตี้ว่าโปลาจะถูกเอาไปป่อยป่าเป๋นครั้งตี้สอง ครั้งตี้สองนี่จะรอดก้ำรอดเนาะ ครั้งแรกนี่รอดมาเพราะว่ามีหมาเนาะ หมาแม่ไปตวย หมาแม่ตี้เลี้ยงไว้ มันจ๋ำหนตางได้ ดมกลิ่นมาเถิงบ้านเถิงจอง จะเป๋นอย่างใด อี่ป้ออี่แม่ฟังกั๋นไปเน่อ ฟังเน่อศรัทธา โปลาบ่าวน้อย มาเถิงบาดถ้อย ยังบทตี้สอง กำองค์พระพุทธ ตี้ตอบสนองเตวทัตพ้องโพธิสัตว์เจ้า เขาเอาป่อยเสียในดงป่าเศร้า ก้อยฟังเอาต๋อนนี้ เมื่อป้อเศรษฐีฟังเมียสั่งจี้ ตั๋วโปลาเจ้าจั๋นตา สองลูกฮักกับตึงแม่มา ไปป่อยลัญญาดงคาป่ากว้าง นอนก๋องก๋าน อ่อนแรงกึ๊ดสร้าง เพราะบ่เกยตั้งไก๋นัก ปากั๋นนอนรอป้อว่าจะเอาหมากไม้หัวมันมาปั๋นหื้อลูก นอนรอป้อในไก๋ดาย บ่ปิ๊กคืนมาหาสักกำ แต๊หนีลักเมียบ้าน อันสาดง ต๋าวันไหลฟัก ย่ำลับเหลี่ยมน้อย ปู๋ข้าโปลาก็ตื่น เซาะสอดผ่อหา ฮ้องป้อบิดา ป้อข้าจ๋องจ๋อง เหลียวผ่อนาลี ตี้นอนกอดป้องจันตายิ่งนาดน้อง เสียงนกเสียงหนู ซอแซลำร้อง สัตว์เถื่อนท้องดงคาน ผ่อหาป้อตางใดบ่หัน ก็เรียกสุพรรณจันตาตื่นขึ้น ป้อ ป้อ นะ ป้อธนโปธา ป้อไปอยู่ไหน ฮ้องหา โอ้ เหลียวตังใดป้อกำปิ๊กมา เซาะสอดต๋าผ่อหาตังใดก็เสียงนกเสียงหนูก็เข้าฮ้างจ่อแจ่จ่อแจ่ ค่ำอัสดงลงลับต๋า มืดสลุ่มสลิ่มละ ไปตังใดกำใดก็หันใส่น้องนอนหลับขาบ เพราะว่าบ่เกยหนตาง จันตาเนี่ยได้ 3 ขวบป๋ายลูก ก็เลยฮ้อง จันตา จันตา ลูกโว้ยน้องโว้ย เดี๋ยวป้อเฮาไปตังใดบ่ฮู้ ป้อถ้าจะหลงแพะหลงป่าหลงตาง เฮาจะเยียะจาใดเสียน้องเหย ต๋าวันก็ค่ำลงมา ไห้สะอึกสะอื้น กอดเอาน้องจันตาก็เมาขี้หูขี้ต๋า เมาขี้หูขี้ต๋าก็ฮู้จังใดก็ไห้ไว้ก่อนเนาะ ละอ่อนเนาะ บ่ฮู้จะไปตางใดก็ไห้ ว่ำวอนฮ้องหาป้อ ว้อย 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 อยู่ก๋างป่า จับว่าน่ะ ตี้ว่าหมาน่ะ ตี้ไปอยู่ตวยนอนตวยหั้น หมาบ่ได้ปิ๊กมาตวยป้อ นอนเฝ้าสองเจ้า หมากับป๊าก่ะ ป๊าเข้าบ้านเข้าจองจะเป๋นอย่างใดเนาะ ก็เรียกสุบรรณจันตาตื่นขึ้น ว่าต๋าวันแลง ปอไห้สะอื้น จักปิ๊กหวนคืนลอดเต้า กึ๊ดในใจ๋ ว่าป้อนี้เล่า คงหลงป่าเศร้าดงดาน สองกุมารก็อธิษฐาน ว่าขอวอนหวานเตปาเตปฮ้อง หื้อไปฮักษา หื้อไปปกป้องตั๋วบิดาป้อไทย อ้อย ยังกึ๊ดหาป้อว่าไปหลงป่า วอนอินทร์วอนพรหมวอนเตวดา หื้อไปฮักษา ยังบ่กึ๊ดเถิงตั๋วนี่ ลูกฮักป้อขนาดไหนน่ะ ป้อก็เสียว่าบ่ฮักลูกมาก เพราะว่าหลงเมียน้อย กั๋วว่าจักมีเคราะห์อัน จักมีเหตุอันเคราะห์ ถูกต้องป้อเจ้าบิดา โปลากับน้อง ก็ฮ้องเอิ้นหา ตวยมานำตาง โพดจดลอดบ้าน มาปามาฮู้ตางสอดด้าน จากอารันป่าไม้ เถิงยังเกหา ต๋าวันเบี่ยงใจ๋ ผ่อตั๋วแสบไหม้มอมแมมอ้อย ฮ้องหาป้อน้ำต๋าป้อแก้ม นางก๋าไหว้แสมทะลิหกเข่า อีหล่าเอ้ย ลูกมาได้จาใด นางก๋าไหว้ผู้เป๋นเมียน้อยแต่งทะลิไปกอดไปหอมไปอุ้มเจ้าแม่นายแม่ อี่แม่นึกว่าไปหลง โอ้ย ไปปัดไปหลงกับป้อจาใด ป้อเข้าบ้านมาแต่เจ๊านะ โอ้ เจ้าแม่นายแม่ อีหล่า นางก๋าไหว้นี่นะ นางก๋าไหว้แสมทะลิหกเข่า ขวัญมา ขวัญมาเน่อ สองลูกเต้า ไปหลงดงเหล้าป่าไม้ ป้อแม่ป้อขวัญเสีย อู้จ๋าละไม้ กึ๊ดใจ๋มันได้บ่วาง แต่จังเปิ้นลำวางแผนจัดขวาง แป๋งแนวตาง ไปป่อยป๊นบ้าน แต่ตั๋วนั้นน่ะ สั่งเอาไปแม่น้าเนี่ยเนาะ เจริญพรเน่อ ครูบาอาจ๋ารย์บ่ได้ตั๊กนะ ตางเฟซบุ๊กไลฟ์นะ ว่าจัดตางสถานี ป้อเศรษฐีหกมาจันจัน โอ้ย ว่าสองน้องคานลูกฮัก ป้อไปเก็บผล ผาลาบ่นัก ป้อยหลงเซาะเจ้าก็ได้ โอ้ย ป้อไปเซาะหาลูกนั่นนา นึกว่าจ๋ำได้แต่งหื้อลูก แต่งหื้อป้อไปเก็บผาลาลูกไม้ ว่าจังว่าจะหื้อลูกได้กิ๋น โอ้ย ป้อยนะ ป้อนี่มันง่าว ป้อมันไปหลงลูกเหย ลูกจู๊ลูกนะ แต่ตั๋วตึงตั้งใจ๋เอาไปป่อย ป้อยหลงเซาะเจ้าก็ได้ ลืมแล้วลืมเล่า หาไหนผ่อในเครือเขาผีพาย ปาป้อหลงห้อง ดีแล้วลูกหล้า กลับมาเต๊ต้องฮู้ตางได้เก่งแต๊ สองเจ้าบ่ฮู้ โกนป้ออู้แป๊ ก็ตอบถ้อยว่าตา เจ้าข้าปี้น้องก็ได้แม่มา ตี้ปาลูกมาปิ๊กคืนมาได้ เศรษฐีและเมียแม่น้าใจ๋ใจ๋ ฮู้ความเป๋นไปครั้งนี้ ฮู้ความเป๋นไปอะ อ๋อ กูเอาไปป่อย ปิ๊กมาได้ย้อนหมาแม่ตั๋วนี้กะ ปาลูกกูคืนมาเดี๋ยวแหมข้างก่อน กูจะเอาไปป่อย นี่ มันยังวางแผนอยู่นะ อี่ป้ออี่แม่ อาจจะวางแผนอยู่ กำนั้นบุบหมา นี่ บุบหมา เอาจิ๊นมาตากแป๋งจิ๊นแห้ง ห่อข้าวหื้อลูกไปกิ๋นลูก โอ้ ใจ๋ดำก่ำกี้ขนาดนัก แม่น้าก็ใจ๋ดำ ป้อก็ใจ๋ดำ โอ้ ป้อว่าปิ๊กคืนมาบ่ได้ มาได้จะได้ลูกป้อยังมาเก่งปะเลาะเตาะถาม แต่ตั๋วใค่ฮู้ความเป๋นไปว่าลูกปิ๊กมาได้ ขนาดคนใหญ่ยังหลงเนี่ย ละอ่อนอายุ 6-7 ขวบไปหลงแพะมาได้เนาะ โอ้ มันวิเศษ มันเก่ง หันบ่ ลูกก็ได้บอกต๋ามความจริงว่าหมาน่ะปาปิ๊กคืนมา ฮู้ความเป๋นไปครั้งนี้ อยู่ไปหลายเดือน บ่เฟียนหลีกลี้ ก็จู๊ลูกน้อยแหมครา มันจัดก๋านฆ่ายังแม่มา แล้วเอามาเป๋นของกับข้าว ว่าโปละเหยจันตาลูกเต้า ฟังสำเนาป้อไว้ เมื่อหนทีป้อหลงป่าไม้ ไปปะบ่อแก้วคำแดง มีเงินก๋ามาก มณีสีแสง ใค่หื้อลอมแป๋งไปตวยป้อเจ้า หนนี้เฮาไปป้อจักห่อข้าว กับจิ๊นปิ้งแอมนักนัก โอ้ จันตาโปละมานี่มาหาป้อก่อนลูก ได้ 2-3 เดือน หมอกลูกมันลืมอะ ไอ้เตือนเนาะ โอ้ ป้อจะปาลูกไปเนาะ โอ้ ตี้ต๋อนตี้ป้อไปปาลูกไปหนตี้ครั้งแรกน่ะ ป้อก็ไปหลงเซาะหาลูกหาเต้าแต๊เนาะ ไปปะลูกเหย โอ้ เป๋นบ่อเงินบ่อคำ มันตึงเต๋มหั้นเหีย โอ้ จะเอาเปาะไปใส่ เอาบุงไปใส่ เอาเปียกไปใส่ จะเอาก๋วยใหญ่ๆ ไปใส่ ไปตวยป้อเนาะลูกเนาะ หนนี้เฮาจะห่อข้าวไป เหีย จุลูกละ เฮาจะห่อข้าวไป หลงปอยมันหลงเต๊อะ เฮาได้กิ๋นข้าวเฮาบ่ต๋ายนะลูก เหีย จุลูก เอาบุบหมาเอามาแล่ แล่ แล่ตากแดดเอาไปปิ้งดู โอ้ เนี่ยท่านปันอันเนี่ยนะ ชีวิตเจ้าโปลานี่คือหน่อโพธิสัตว์ต๋อนตี้ลงมา มาเกิดเป๋นลูกของเจ้าสุโธทนะเหมือนกั๋นนะ แต่ว่าฟังกำแม่นา แม่นาเนี่ยคืออดีตชาติก็คือภิกษุณีเนาะ ภิกษุณีจื้อว่าอะหยังก็บ่ลืมเหีย เดี๋ยวจะไปตุ๋มนุมตังป๋ายหื้อฟังเนาะ เอาจิ๊นปิ้งแอมนักๆ นี่ลอ ป้อจักห่อข้าวกับจิ๊นปิ้งแอมนักๆ เฮาจะไปค้นเอาคำลูกฮัก มันมีหั้นมากมาย เฮาจักร่ำรวยใจ๊กิ๋นต๋ามใจ๋ เพราะบ่อคำในดงขามีหั้น เศรษฐีอาธรรมจู๋ลูกออกบ้าน ไปป่อยอารันป่าเลิก คนเอาคนเอาตี้คนไป บ่รอดบ่เติ๊ก บ่มีถิ่นฐานบ้านคน สองเจ้าไม่ฮู้ ป้อมีเล่ห์กล ก็วิ่งโยนหกโตยป้อเจ้า อินดูสองเขือ สะปายห่อเข้าโตยก้นสำเนาป้อไทย อ๋อ ย่างโตยก้นป้อต๊อกต๋อย ต๊อกต๋อย บ่ฮู้หยัง สะปายห่อเข้าเปิ้นขึ้นบ่าเหีย อู้กั๋นไปสองปี้น้อง อ้อมแอ้ม อ้อมแอ้ม โอ้ ป้อว่าจะได้เงินได้คำ เฮาก็จะได้เป๋นเศรษฐีนักกว่านี้เนาะน้องเนาะ เออ จันตาก็ โอ้ เจ้า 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 อู้ตวยอ้ายอ้อย ปาไป ปาไป ดงนาป่าไม้ บ่ฮู้เหนือใต้ตางใด เพราะเป๋นเด็กน้อย บ่ฮู้หัวใจ๋ ป้อผีพายอาธรรมขวากา ไปเถิงรอดผาดอยสูงตังหน้า ก็บอกบุตรดาลูกรัก ว่าเจ้าสองนาย ป้อได้หยังพัก จกเอาห่อเข้าออกมา กิ๋นกั๋นก่อนลูก นี้มีจีนตินนา จันตาโปลา ปี้น้องสองอ้าย อ๋อ กิ๋นข้าวก็จีนหมาปิ้ง พ่อสองเขากิ๋นข้าวใจ๋ๆ เพราะความหิวแรงเมื่อยล้า ยังเป๋นเด็ก ไม่ฮู้ต่อต๋า เปิ้นปามาฆ่าดงดำ อ้ายหยิบป้อนน้อง ป้อน ปันเข้าตวยต๋าม กิ๋นกั๋นงุ่มงำ ดูสังเวชเจ้า ส่วนป้อเศรษฐี บอกสองลูกเต้า ว่าน้องเหย้าสองกำ เดี๋ยวป้อจะไปตักเอายังน้ำตี้ไหลผ่านห้วยเอามา อยู่นี่รอป้ออย่าไปไหนนา มันแต่งสังกาอู้เหน็บเข็บห้อย ถ้าป้อบ่มา อย่าจะอิงอ้อย ปากั๋นไปไหนลูกรัก เนี่ย บ่หื้อลูกไปไหน เนี่ย จ๋ำไว้ เดี๋ยวป้อจะไปตักน้ำ ตักน้ำตักหนองแล้วจะมาหื้อลูกได้กิ๋นเน่อ เดี๋ยวกิ๋นข้าวถ้าป้อไปก่อนเน่อลูกเน่อ เนี่ย สั่งเหน็บเข็บห้อย จะไปไหนนะ เอี่ย จะไปยกไปย้าย ใผมาฮ้องจะไปเหย เนี่ย ใผมาเจยจะไปท่อง เอี่ย หื้อดักเสียงปากอยู่นี่เลอ ละอ่อนเนาะ มันฮู้เรื่องฮู้ราวแม่นก่อ อี่ป้ออี่แม่กำละอ่อน ก็เอาไปป่อยไว้หั้น กิ๋นข้าวกั๋นสองปี้น้อง หยิบป้อน หยิบป้อน มันแต่งสังกาอู้เหน็บเข็บห้อย ถ้าป้อบ่มา อย่าจะอิงอ้อย ปากั๋นไปไหนลูกรัก สองเจ้าเมากิ๋น เพราะอิดอ่อนนัก พยักหัวฮู้ฮับเอา ก็งอกหัวเอาเจ้า อินผัวอันอ้ายก็ครับผม เอี่ย ป้อลวดหนีละยังสองเจ้าเขา ตี้นั่งมัวเมา ก่ำลังกิ๋นข้าว บึดสักบึดใจ๋ จันตาน้องเนา ก็บอกปี้อ้ายอิ่มแล้ว น้องอยากกิ๋นน้ำ มานี่แค่วแค่ว จิ๊นปิ้งนี่ลำเปียงคอ น้องกิ๋นนักไปแต๊แลหนอ ป้อเฮานี่หนอ เปิ้นฮักเสียงทาน โอ้ย กำดอยอ่อนมันฮู้ฟ้านะ ได้ 3 ขวบ 4 ขวบ โอ้ ป้อนี่ฮักแต๊ ลูกก็ อันน้องก็กิ๋นแต๊ กิ๋นว่ากิ๋น กิ๋นบ่เปียงคอกิ่วอะ อี่ป้อ อันอ้ายเหย เอ็นโลด เอาจิ๊นหมาหื้อลูกกิ๋น เปิ้นฮักเสียงทาน สองอู้กั๋นว่าจะปากตา บ่ฮู้สันดานปอนนี้ เอามาป่อยดง ลวดหนีบุ่มลี้ บ่สนลูกหล้าญิงใจ๋ เมื่อกิ๋นอิ่มแล้ว ลอเจ้าใส่ใจ๋ ลอไหนก็ได้ ได้เงียบจ้อย เจ้าโปลาก็จะลำถ้อย เอิ้นป้อวอยวอย อิ่มแล้วป้อ ลูกอิ่มแล้วป้อ น้องอิ่มแล้วนะ น้องอยากกิ๋นน้ำ เอิ้นหาป้อดักแซ็บ เอิ้นไหนก็ดัก ตึงว่าใผบ่ตอบบ่โต้สักอย่าง เอา ตะวันก็ค่ำลง ค่ำลง แต่เวลาสักหมอกเอี้ยเนาะ เต้าเดียวหินยุงจะปันใดนะ วอๆ แวๆ จะกวนหูกวนต๋านะ จี้หล่น จี้หล่น เจ้าก็จะมาตุ๊กแต๊ตุ๊กว่าโปลา เอิ้นป้อวอยวอย อิ่มแล้วป้อเหยเมนาย ไก่กากาดแก้ว ลูกลอกิ๋นน้ำเน่อ อยู่เน่อฮ้องอยู่บ่ยั้ง บ่ยินเสียงเฮอ เงอหาบ่เจอ ตังใดก็จ้อย มีไหนมีไหน ป้อละลูกน้อย หลงป่าหลงดอยเหียก้า สองเจ้าไห้หา ต๋าวันหลับฟ้า น้ำต๋าอาบหน้าปางลง เตียวหาเตียวเซาะ ผ่อไหนก็หลง น้ำก็จ่องโยง เปอะปงก็ข้าม อ้อย ตี้หญ้า ตี้ก๋ง อะบุ ป่าหนาม ป่าคุ้ม ป่าเขีย หยุ่นๆ ยันๆ ป้อ ป้อมีไหน ข้ามแล้วลูกกั๋ว ลูกฮ้องหาบ่อยๆ เป๋นหนอง เป๋นหนามก็จ่องเนาะ มาจัก มาจ่อง มาดึง เสี้ยก้อง พุดปัด พุดปัด จะเป๋นปุ๊ดเป๋นวาก อ้อย หนามก็จะเป๋นโยง ปงก็จะเป๋นข้าม อ้อย นาดีเอ็นดู ปะแต่หินผา ปูดอยเงื้อมถ้ำ เสียงนกอุ้มอำเพ็งพิษ นึกป้อตอบจ๋า แต่นกปูติด กิ๋นปูในห้วยล่องคาง หวังว่าเสียงป้อตอบย่อตังหลัง ก็หกวิ่งพลาง โตยเสียงจ่องจ่อง นกปูติดนี่มันเป๋นนกอย่างกับนกเก๊านี่ อี่ป้ออี่แม่ต๋าใหญ่ๆ นั่นเนาะ มันเซาะกิ๋นปูเนาะ บินเข้าในห้วยมันก็จุ่มตวยตึดทือ ตึดทือ มันอย่างเสียงอย่างคนอู้กั๋น อุ้มอ้ำ อุ้มอ้ำเนี่ย มันว่าตั๋วใน ตั๋วนอกกูไว้ ตั๋วในกูกิ๋น อี่ก็คนเฒ่าเก่าเปิ้นว่านะ มันไปเซาะขุดกิ๋นปูอันห้วยเนาะ กิ๋นปูอันจั่วในห้วย เต๊กได้มันก็ขบกิ๋น ขบเก็บ ขบเก็บ โอ้ มันก็ฮ้องอึดอึ อึดทือ นกอึดทือฮ้อง โอ้ นึกว่าเสียงป้อก็บุตวย นึกว่าป้อฮ้องหา นึ่งไปนึ่งหลง นึ่งไปนึ่งหลง ไก๋ไปวอยๆ ค่ำ ตะวันก็ค่ำ ลับต๋าไปติ๊กๆ สองเจ้าก็มาไห้ ไฟต๋ามก็บ่มีเนาะ โอ้ ตุ๊กใบ้ตุ๊กบอด ก็หกวิ่งพลาง โตยเสียงจ่องจ่อง น้องจันตา ก็ไห้ลำท้อง ก็กำเอาแอวปี้ไว้ เจ้าโปลา ตุ๊กหนาแต่ไห้ บ่ฮู้เหนือใต้ ตางไปฮ้องก็ฮ้อง น้ำต๋าก็ไหล ป้อมีตังใดมาละสองข้า เจ้าบ่ฮู้หนเววน ปันบ่าสงสารโปลาเด็กน้อย จ๋นตั๋วน้องญิง ติดต๋ามค่อยๆ ก็เริ่มอ่อนอ้อยหมดแฮง ไห้ต๋าปอจ๋ำ เปื้อเซาะแสวง เนื้อหนังปอแดง ไม้หนามหญ้าถ้อย ปูนอินดู สองเจ้าหน่อน้อย มองคอยต้อย เจนลำ ผ้าขวาก็เปียก เป๋นเปื้อะตุ่มน้ำ มืดลงต่ำนาดงไพร บ่มีแสงส่อง ฮู้จ้องตางไหน หนาวเย็นมาใจ๋ได้ก็ร้องไห้ กอดกั๋นหนาวกั๋นหนาว โอ้ย ไม่เคียดไม่ขำ จ่องเสียปุดหมด เลียดนี้เลียดยิ้ม ไห้ได้ก็ร้องไห้ จ๋นเดิกลาติง หมดแฮงจักวาย บ่ฮู้ตางไป แต่เล่า โปลาเด็กจาย อ่อนลงยาวๆ กอดเอาน้องเนานอนพลางกว่า สัตว์สิ่งร้าย ออกล่าผีสาง สุดปัญญาตัง นอนขดร้องงอง โอ้ย เจ้าแม่นายแม่ เจ้าโปลา เอาน้องกอดปอง ยกหัวหมออก ปี้ไว้ น้องจันตา ก็ไห้ฝ่ายฝ่าย น้ำตาไหลได้เป๋นตาง จ๋นเดิกเตียงฟ้า ส่องลามองมา ลวดล่องขาง ลาไปกั๋วจ้อย โอ้ย ไห้กอดกั๋นสองปี้น้อง ไห้จ๋นปอหลับไป บ่ฮู้เนื้อฮู้คิง ยุงจะปอตอมเนื้อตอมตั๋ว โอ้ย เมื่อกำจันตา อันเป๋นเด็กน้อย มาเถิงตี้ลอยข้างนั้น มีเสือโคร่งหลวง เดินดงจันจัน มาเถิงแวดหั้นปอดี สาบกิ๋นเนื้อเด็กน้อยสองสี มันฮู้ทันที ของกิ๋นเป๋นของกิ๋นได้ มันพกตั๋ว คาบอยู่ใก้ๆ สองเจ้าหลับไปบ่ฮู้ โอ้ย เสือโคร่งเฒ่า เดินดงสาบกิ๋นละอ่อนสองคน เนี่ยจะได้เนาะ เปิ้นเสือ จิ๊นมนุษย์ จิ๊นเสือ จิ๊นงัว จิ๊นควาย วันนี้มันเป๋นอาหารของเสืออยู่แล้ว เสือก็ดมคาบพกอยู่ว่าละอ่อนนี่หลับยามใดกูจะสะแววไปกิ๋นเนี่ย คาบอยู่ใก้ๆ สองเจ้าหลับไปบ่ฮู้ ปูนอินดู น้องลากิ๋นกู จันตาเจ้านาลี เสือโคร่งร้าย มากาบเอาหนี สีกตื่นอินเสียงเอาไปต่อหน้า เลือดย้อยไหล โตยตางเจ้าข้า เหลือแต่วิญญาณละเอาไว้ โอ้ย จันตา เอ็นดูน้องลาได้ 3 ขวบ 4 ขวบ นอนหลับบ่ฮู้เนื้อฮู้คิง เสือก็มาเบาะเอาไปกิ๋น พอนอนกอดอ้ายอยู่แม่นก่อ นอนเหมาะอกอ้ายหั้น เสือลากเอาไปกิ๋น เต้อ ขบวะ ขบวะ เลือดเปื้อน เลือดเปื้อน ลากเอาไปกิ๋น สีกตื้น โปลาก็หลับบ่ฮู้เนื้อฮู้คิง เจ้าแม่นายแม่ เหลือแต่วิญญาณละไว้ เป๋นอาหารเสือ โอ้ย ญิงน้องไท้ บ่ตันได้ไห้สักกำ ป๋าซิวน้อยบ่รอดต๋าจ๋ำ เป๋นของลำเสือกิ๋นอิ่มไส้ เมื่อสุริยาแจ้งมาใจ้ใจ้ ส่องดงไฟวาดวา เจ้าโปลา เด็กใจ๋กำพร้า บ่หันน้องหล้าญิงเดียว หัวอกวูฮ้อน ตุ๊กข์ฮ้อนเป๋นเปลว เหลียวไหนก็ได้ ใค่ฮ้องจ้องจ้อง จันตา จันตาน้องอ้ายไปไหน จันตาเฮ้ย น้องไปไหน เนี่ย นอนอยู่ในอ้ายนี่แต๊ๆ ยังมาหนีละอ้าย น้องยังหยังกั้งก้ามัวเมา ไห้หาป้อก้า จันตา ตอบอ้ายจิม เอ้ย โอ้ย ฮ้องหาอ้าย ฮ้องหาน้อง ก้องกูหาในก๋างดง เหลียวไหนก็ได้ ฮ้องใค่จ้องจ้องว่า จันตาเฮ้ย ยามนอนกอดป้อง หลับเหมาะอกอ้ายปี้ไว้ น้องหายไปไหน ยิ่งลาน้องไทยออกมาหาอ้ายมา มาจะไปบ่มลี จะไปไก๋ต๋า เดี๋ยวป้อก็ปาเฮากลับปิ๊กบ้าน โอ้ย ฮ้องหาว่า ใจ๋มาเดี๋ยวป้อจะปาปิ๊กบ้านโด โอ้ย ความฮักของอ้าย เจ้าโปลาก็เตียวสอดด้านฮ้องหา นงครานสอดเซาะ กาน้องไห้ลง ดำดงเลียบเลาะ หาตางปิ๊กบ้านกาได้ หรือว่าน้องกั้งหลับไปไก๋ มีในตางใดออกมาหาอ้าย เจ้าโปลาเรียกหาใจ๋ใจ๋ เป๋นห่วงเป๋นใยยิ่งนัก บ่หันบ่ยิน เสียงลาน้องฮัก จันตาน้องน้อยดวงพร มา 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 เจ้าสายสมร เจ้าหลงเดินจ้อน เตียวสอสอดด้าน ก็ไปพบเถิง หันรอยแม่นมัน เลือดย้อยติดปั่นใบไม้ ก๋องเสื้อผ้าครัว เป๋นของน้องไทย ก็ฮับฮู้ได้ทันที ว่าจันตาน้องได้ต๋ายเป๋นผี สัตว์ป่าดงลี กาบกั๋วขบเจ้า โอ้ย ตวยไป ตวยไป หันใส่ฮอยเลือด หันใส่ก๋องเสื้อก๋องผ้าเสือมาตื้นน้องไปกิ๋นก๋องหั้นออก ยกเป๋นกะโหลกหัวเป๋นแขนอยู่หั้น โอ้ย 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 เอ จันตาเฮ้ย จันตามาต๋ายละอ้าย สัตว์ตั๋วใดเอาไปกิ๋น อย่ามาใจ๋ดำ อย่ามาได้ปิ๊กบ้านตวยอ้ายละน้องเหย โอ้ย ไห้หันใส่ซากผ้าครัวน้อง สัตว์ป่าดงลี กาบกั๋วขบเจ้า โอ้ยหนอ โอ้ยหนอ กำของน้องเน่า โปลาไห้สะต้าน เจ้าโปลาอดใจ๋บ่ก๊าน ก็กิ้งเกือกก้มไหว้ไหว้ ว่าจันตาน้องของปี้มาต๋าย เจ้าแสนอาลัย ตืบตี๋นตืบส้น ฟัดมนหนขวาง ฮ้องเรียกจ๋นจ๋น อินดูเจ้าคนกำพร้า เอาซากเสือ เอาซากเสือปูด ตี้เสือกาบกั๋ว กาบตึงตี๋นสิ้นปูปัง เสือคายละไว้ ดูกเอ็นเนื้อหนัง ตุ๊กขังกัมมัง ขะนางตี้ถ้อย อ๋อ ไปกอดเอาเสื้อ เสือสอดเอาตี๋นสิ้นน้องตี้เสือขบปุ๊ดละหั้น เป๋นดูกเป๋นดาวก๋องไปหั้น ขะนางตี้ถ้อย ในหัวใจ๋เจ้าก็เศร้า ซอย น้องเกยแหว่งลอยรวมต้อง สัตว์เสเปปัง เดินตางไห้ฮ้อง กึ๊ดหาน้องลาจันตา ว่ากั๋นปี้นี้ได้จอดลอดทา ยังมีชีวาต่อวันปายหน้า หื้อตั๋วญิงนายมาเกิดร่วมภาค โปลา ปี้นี้ จันตาเอ๋ย กำน้องอย่ามาเสี้ยงมาสุด มาต๋ายละอ้ายปี้ โห เกิดมาถ้าว่าอ้ายบุญต๋ายในป่านี้ อ้ายได้ดีวันนา ขอหื้อน้องลามาเกิดฮ่วมต๊องของปี้เน่อ อย่าโลด ต๋อนสุดท้ายนี่ จันตาจะได้ไปเกิดเป๋นลูกของโปลาอยู่นะ อี่ป้ออี่แม่ โอ้ จัดม่วนเรื่องนี้นะ เขียนไปหั้นน่ะ เนี่ยได้ 10 ป๋ายกว่าบท อันนี้ต๋อนตี้สองอยู่เน่อ เมื่อจันตาต๋ายละ ปิงอ้าย โดนเสียคบเสียเกี้ยวไป กับโปลาปี้นี้ เจ้ากังมัวเมา สับสนปนปี้ ร้องไห้ถี่ถ้อยควานค้าง ใจ๋ปันกว้าง หนหนขวางขวาง บ่ฮู้ตางเหนือตกออกใต้ เดินคนเดียวไห้แล้วก็ไห้ เป๋นกรรมอันใดบ่ฮู้ ไห้ตวยเดินตวย หิวฮอดตอดใจ๋ เจ้าแก้วกิ๋นกู้ ก็ออกหน้าย่อยัน บุบุญป่ามีแต่อาสัน เป๋นเขาเครือวัน โป่งปันปากอ้อ ตุ๊กข์ในหทัย ร้อยอันปันคอ โอ้ยหนอ โอ้ยหนอ หนอปุด บ่มีตางเตียว บ่ฮู้พิรุธ เขตจงบ้านตางคน บางทีแดดฮ้อน บางทีก็ฝนตกป่นหลังควาน ล้วนแต่มาต้อง ป้อก็หนีหาย น้องต๋ายจากห้อง น้ำต๋าไหลนอง บ่ยั้ง ค่ำมาก็นอน เฟยป่าตาตั้ง หลบลี้ก๋ายบังเงา กั๋วสัตว์สิ่งร้าย ต้องฝ่ายตั๋วเขา อินดูใจ๋เฮา โปลาลูกหล้า พาขวาแผ่ฟัน ก็ปุดป่วยนา กิ่งไม้ป๋ายขา จ่องจัก ตั๋วมอมแมม บ่ปูนดีฮัก มีแต่ฮอยไหม้ฮอยดำ ว่ากำเจ้าแต๊มาติดหน้ามาตำ ตี้ได้กระตำ เมื่อปางก่อนต๋น แมงหิ้นแมงยุง ก็ตอมวุ่นวน มันสาบกิ๋นคนมนุษย์ จักไปเถิงไหน จะได้ยังหยุด ปาใฝ่จักจ้วยเจ้าฟังไป ต๋อนสองนี้มีน้ำต๋าไหล วาดวางไป ป่งกำเข้าซอย เล่าสู่กั๋นฟังก่อนแลนายเฮย จบต๋อนตี้สอง ในวันนี้ อี่ป้ออี่แม่เนาะ นี่ เจ้าโปลาปางเมื่อป้อเอาไปป่อยครั้งแรก ปิ๊กมาได้เพราะมีหมา ต๋อนตี้สอง ป้อก็บุบหมา ฆ่าหมา เอาจิ๊นห่อเป๋นข้าวหื้อลูกไปกิ๋น แล้วก็หนีละลูกไปหลงดงดำป่าไม้ สองปี้อ้ายก็ฮ้องหา สองลูกเต้าก็ฮ้องหา ตวยหาได้ยินเสียงนกปุติดฮ้อง อึดทือ อึดทือ ก็ตวยก็นึกว่าฮ้องป้อกือตวยก้น ไปนึ่งไปนึ่งหลงนึ่งงง ไปหาบ่ได้ก็นอนต๋าวันหลับ เฟยหนาป่าไม้ โอ้ เสียงนกก็ฮ้องจอแจ จอแจ เสือโคร่งเฒ่าเตียวจง ราชหงส์เตียวเถื่อน นี่ จ๊างอันมีเปื้อนก็ฮ้องอุ้ม อุ้ม อุ้ม ละอ่อนใจ๋มันจะแตกจะปั้งปานใด ไปหลงดงดำป่าไม้หันก็อี่ป้ออี่แม่ อันนี้คือความตุ๊กข์ยากขององค์หน่อพระโพธิสัตว์เฮาปางเมื่อไปเป๋นเจ้าปัวลา ตุ๊กขเวทนา น้องหล้าน้องจั๋นตาก็มาต๋ายละ นี่ ต๋ายละ เพราะว่าหยัง เหตุตี้ว่าเสือมากิ๋น ถ้าว่าเสือมากิ๋นน้องจั๋นตาปุ๊บ เจ้าจะพะวงหน้าพะวงหลัง บ่ฮู้จะไปตางใด ก้าตั๋วเก่าเอาเก่าปอจ๋ำรอด แล้วก็จะไปห่วงน้องแหมซ้ำ น้องหล้าอายุได้ 3 ขวบ 4 ขวบ น้องเป๋นแม่ญิงบ่ฮู้จะไปตางใด สุดท้าย เสือโค่งก็ลากน้องไปกิ๋น มาหันใส่เสื้อผ้าน้องตี้เสือเอาไปเค้าไปย่ำ ปุ๊ดเป๋นผืนเป๋นผืน ดูแขนดูขากองกั๋นอยู่หั้น หันละเจ้าก็ไห้ตึบไห้โยนดิ้นดะด่าวไปมาน่ะ โอ้ย หันใส่น้อง น้อง น้อง ป้อก็หนีละ น้องก็มาต๋ายละ หื้ออ้ายเนี่ยจะได้ ความตุ๊กข์อ้ายนี่ใผบ่เต้า มันจะมีข่าวบทนึ่งเปิ้นว่าหยังก็ตุ๊กข์ บ่าเจ้าอันเจ้าเอาได้ขอด หันนะ อันหยังฮู้ตี้จ๋ำคนตะก่อนเปิ้นเขียนไว้ ตุ๊กข์แต่อันเจ้าร้อยขอด ตุ๊กข์แต่เจ้าปัวลาน่ะ มันจะมีกำอันน่ะ เปิ้นว่าตุ๊กข์อันหยังฮู้ ตุ๊กข์เหลือแม่ฟ้าขาว เตียวตางแดดฮ้อน บ่มีห่มจ้องบังเงา เนี่ย ตุ๊กข์เหลือกัณหาจารี เหลือนางมัททีเซาะหาลูกเต้าเนี่ย มันจะมีกำบทตุ๊กข์หั้นจัดม่วน อี่ป้ออี่แม่ อันนั้นเป๋นข่าวเก่าเนาะ อันนี้พรรณนาแต่งขึ้นมาใหม่ อี่ป้ออี่แม่ได้ยินได้ฟังแล้วเป๋นจะใด ในบทนี้ ในข้อนี้ ในต๋อนนี้ ได้ความกึ๊ดจะใดว่านี่คนเฮา ความซื่อสัตย์คือหยัง หมา เปรียบเสมือนว่าความซื่อสัตย์ ฮักต่อเจ้า นี่ บ่เกยกึ๊ดร้ายนะ ได้กิ๋นข้าวก็ว่าดี เปิ้นว่า 10 หมานะ 20 หมาเนี่ย โผดคน โผดสัตว์ได้บุญ โผดคนได้บาปเนี่ย หมานี่ก็ฮักเจ้าแป๋งเจ้าแต๊ แต่ผู้เป๋นป้อมาฆ่าสองกุมารมาตับ ฮับตุ๊กขเวทนา เพราะว่าหยัง วิบากกรรมนำปา น้องจั๋นตาถูกเสือขบ เสือกิ๋น เสือเกี้ยวไปเหีย ก็เพราะกรรมวิบากแห่งเจ้าปามา อันความห่วงหน่วง เปิ้นว่า ฮักลูกเหมือนปมผูกคอ ฮักเมียหนอเหมือนปมผูกแขน เนี่ย อย่าฮักแก้แหวนเหมือนปมผูกแข้ง ปี้น้องคองหิงกั๋นนะ ฮักกั๋นเปียงกั๋นเนี่ยดีตี้สุด ไม้ป่องเดียวมันยังต่างเจื้อ เนี่ย มันยังต่างป่องนะ ลูกตับลูกต๊องยังต่างเจื้อ มันก็ย่อมจักมี อี่ป้ออี่แม่ อันนี้ปี้น้องเปิ้นฮักกั๋น ความดูแล ความห่วงหาอาลัย แต่สุดท้ายกรรมคนเฮาเนี่ยก็มาตัน เสือเปรียบเสมือนหยัง อันนี้เป๋น เปิ้นว่าเป๋นตั๋วก๋ำหนดกรรม ขีดกรรม คือว่าคนเฮาย่อมจักต๋าย มัจจุราชกรรมเข้ามาในตางตี้เป๋นแบบรูปสัตว์นะ คนเฮานี่บ่เหมือนกั๋นเนาะ รูปแบบของก๋านต๋าย ก๋านต๋ายบางคนก็มาเป๋นรูปแบบอุบัติเหตุ เข้ามาเป๋นรูปแบบก๋านเจ็บป่วยไข้ก็มี เข้ามาในรูปแบบก๋านเจ็บเป๋นในสิ่งตี้เกิดโรคร้ายภัยเกิดขึ้นกับตั๋ว เกิดเป๋นสิ่งตี้บ่ดีเกิดขึ้นกับเฮา เกิดอุบัติเหตุอุบัติภัย เปิ้นมาจนเฮา เฮาไปจนเปิ้น แล้วแต่บุพกรรม หรือว่าตั๋วกรรมน่ะเป๋นตั๋วก๋ำหนด นี่ อายุขยมรณะ กรรมขยมรณะ ไอ้ยะ มันก็มีกรรมของใผของมัน เอ้า สายใผนี่ แม่เรือนแสนต๋อ โทรเข้ามาแล้วเอ๊ะ ย่ำเปิดกำเตี้ยนะ มันยังเหลือแหม 3-4 นาทีก่อน ก่อยเปิดเนาะ ป่อยโทรไปหั้นก่อน ฟั่งโทรเข้ามาเตื้อ ยังอู้สรุปอยู่เด้อ โยมแม่เรือนเด้อ ย่ำเปิดหน้าไมค์กำเตี้ย รอเปิดหน้าไมค์ก่อยโทรมา เนี่ย กล่าวเถิงว่าเนี่ย บุพกรรมคนเฮา ก๋านต๋ายนี่มันบ่มีใผรอดป๊นสักคน ต๋ายหนุ่มต๋ายกำ ต๋ายน้อยต๋ายนิด บุพกรรม กรรมใผกรรมมัน กรรมนั่นเป๋นตั๋วก๋ำหนด กรรมนั่นเป๋นตั๋วชี้นำ เนี่ย เสือเป๋นเสมือนหยัง มัจจุราชกรรมตี้ว่าไปตะกี้น่ะ แม่ใหญ่เรือนเปิ้นโทรมาตัดบทเนี่ย มัจจุราชกรรม กรรมนี่นำไป ปาไปนางตางตี้สิ้นสุดแห่งชีวิต แต่วิญญาณย่อมจะไปปฏิสนธิ ปฏิสนธิ หรือว่าจุติ ไปประเกิดตางใดก็ได้ ทำบุญไว้มาก บุญก็ปาไปขึ้นสวรรค์ ทำบุญไว้นัก มันก็ปาไปขึ้นสู่ตี้วิมาน สิ่งตี้เป๋นแดนสงบสุข ถ้าว่าคนเฮาทำในส่วนสิ่งตี้ชั่วร้าย สิ่งตี้บ่ดี เป๋นปาปกรรม กุศลธรรมา อกุศลธรรมา อะ นี่แปลว่าไม่ ในสิ่งตี้ไม่ดี มันย่อมจักปาไปลงสู่อบาย ลงสู่ในตี้ต่ำตี้ชั่ว ไปเกิดเป๋นสัตว์ก็ได้ ไปเกิดเป๋นอมนุษย์ก็ได้ ไปเกิดเป๋นเปรตก็ได้ แล้วแต่บุพกรรมคนนั้นมันจะนักหรือจะน้อย แน่ กรรมใผกรรมมัน กรรมเป๋นตั๋วชี้วัด กรรมเป๋นตั๋วชี้นำ กรรมยุติธรรมเสมอ นี่ มันมีแบ่งแยกว่า คนนี้ทำดีนั่นนะ เนี่ย ทำในสิ่งตี้ใผบ่ทำ ตานกฐินร้อยก๋องปันก๋อง แต่ในก่อนตี้จะมาเป๋นก๋านกฐิน เฮาอาจจะทำชั่วมาก็ได้ เหมือนกับตี้ว่าสุปุณณนาคเมียงู ตี้ได้เล่าไปน่ะ ก็แค่ทำกฐิน แต่ว่าก็ฆ่าควาย ฆ่างัว ในก๋านกิ๋นเลี้ยงฉลองน่ะ ปี๋ในเป๋นร้อยๆ ตั๋ว สุดท้ายบุพกรรมนั่นก็นำปาในตี้อบายเนาะ เป๋นตี้อบาย เป๋นตี้ชั่วช้า เป๋นตี้สิ้นสุดแห่งก๋านได้ฮับตุ๊กข์ ฮับตุ๊กข์แล้วตกในตี้ชั่วแล้ว อาจจะมาเป๋นเตวดาก็ได้ ลงมาเกิดในโลกมนุษย์ กรรมดีตี้ว่ายังฮับยังบ่หมด มันก็ลงมาก้ำต่อเฮาเป๋นมนุษย์ ก้ำจะใด เกิดมาในต๊องลูกคนมีเงินเนี่ย เกิดในเป๋นเศรษฐีสะข่วยคนมีเงิน เกิดในตี้สำราญ เกิดเป๋นตี้สุข เกิดตี้ว่าเปิ้นบ่ตุ๊กข์บ่ยาก บ่อดบ่กั้น คนใดบ่ได้สร้างบุญมาเหียเลย ก็ตกไปอยู่ใน เปิ้นฮ้องว่าครรภ์ เห็นเนาะ ก๋านก๋ำเนิดมันมีหลายอย่างลูก คันธัสสะ สังเสทชะ อย่างหมู่นั้นน่ะนะ เดี๋ยววันหน้าจะมาเล่าหื้อฟังเนี่ย คันธัสสะ อัณฑชะเนี่ย เกิดกับหมู่นี้ ไปเกิดเป๋นหยังก็ได้ แล้วแต่บุพกรรม ว่าจะมาเกิดจุติในจุดใด อาจจะไปเป๋นหนอนขี้ก็ได้เนาะ คนเฮาถ้าทำกรรมต่ำจ๊าสาหัส เกิดไปเป๋นขี้คู่ขี้เดียนก็ได้ ขี้ตึกฟ้าก็ได้เนาะ เป๋นหอยแว่นก็ได้ ว่าเฮ้อ ขึ้นหอขึ้นเฮียนเนี่ยหลายโตเตโตเต ขึ้นวาดหอวาดเฮียน มันนี่ก็มีวิญญาณลูก มีจิตมีวิญญาณลูก แต่มันมีภาษาอู้อย่างคนเฮาบ่ได้ มันก็มีกรรมของมันเนี่ย สิ่งหมู่นี้นะ หากิ๋นแทดดินแทดทรายไป ก็เป๋นบุพกรรม เอ้า เหลือ 9 นาทีสุดท้าย เอ้า ใผจะโทรมาเนาะ โทรหน้าไมค์เนาะ โทรหน้าไมค์ ใผจะโทรมาก็อนุญาตหื้อโทรได้ ตะกี้โยมแม่เรือนแสนต๋อฟั่งโทรเข้ามา ในสรุปนะ สรุปในบทนี้ บุพกรรมของน้องจันตา หรือว่าเจ้าโปลา ก็คือเปิ้นเอาไปป่อยปลาป่อยแพะ เพราะว่าวิบากกรรมจาติก่อนได้เอาหางนกน้อย นกไปกิ๋นข้าวจัง ไปมัดปากหางนกแล้วเอาจ้วง เอาไปป่อย เอาลูกนกไปป่อย บุพกรรมใผมัน อี่ป้ออี่แม่ใผจะโทรเข้ามาเนาะ ก็ป่อยหน้าสายหน้าไมค์เน่อ ประมาณ 8 นาที 9 นาที เหลือตี้เหลือเนาะ ตะกี้โยมแม่เรือนแสนต๋อโทรเข้ามา ฟั่งโทรเข้ามา มันก็จะได้อรรถรสในก๋านฟังเนาะ สาธุ เจริญพร โยมแม่เอ้ย วังมน วังเหนือ ไหว้สาเจ้า ท่านอาจารย์ สาธุ โยมแม่ ม่วนเนาะเจ้าเนาะ เออ ม่วนกะ แถมหลายต๋อนอยู่หรอ มีประมาณ 10 ต๋อน ถ้าจะได้ หมายความว่าก่ำลังแต่งไปเรื่อยๆ อยู่ ม่วนเนาะ จะติดต๋ามฮับฟังกู้อาทิตย์นะเจ้า สาธุ ล่ำได้ยินนะ เรื่องโปลานี่นะ ใผมาเอามาเตศน์เนาะ ม่วนแต๊เจ้า เนี่ย ได้ยินเปิ้นว่ามาแต่เมินเนี่ย นี่เป๋นเนื้อเรื่องในธรรมบ่าเก่าแต๊ๆ นี่นะ เจ้า สาธุเน่อ ให้ก๋ำลังใจ๋อาจารย์นะเจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า ฮัลโหล โยมแม่เรือนแสนต๋อ ว่าจาใด อาจารย์ อาจารย์เจ้า เออ ปอดใจ๋หมาเนาะ เออ นั่นน่ะกะ ใจ๋คนเนาะ มันใจ๋หมาแล้วใจ๋คนนั่นน่ะ เอาหมาหื้อกิ๋นได้ หัวใจ๋หมาจ้ะ มันบอกมันเป๋นหัวใจ๋หมา เป๋นหัวใจ๋คนนั่นน่ะ คนน่ะเมียน้อยเปิ้นกะสั่ง เมียน้อยสั่งก๋าน เปิ้นผัวได้จัดดีอะทีแรก ค่ะ สาธุเน่อแม่เน่อ พระธรรม พระธรรมเมียน้อยเนาะ เออ สาธุเน่อ เจ้า แม่ก๋ำลังใจ๋เน่อ สาธุ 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 โยมแม่บัวไข ขอบคุณเน่อ มางานวันนั้นนะ ขอบคุณเจ้า เปิ้นหื้อ หื้อเอ็นดูเจ้าโปลากับเอ็นดูจันตา เจ้า เอ็นดูจันตาไปต๋ายละ มันไป เออ ว่าต๋ายละ อายเหียเนาะ โอ้โห เสียกาบไปลื้นเหีย นั่นน่ะ ขอบคุณเจ้าเนาะ ไอ้แม่มางานวันนั้น ม่วนกะม่วน หื้อกะหื้อ ฟังคนเดียว เออ เพราะวันนี้มันเลี้ยงหลานกะ เออ เลี้ยงกะ แม่กินมา มันเลี้ยงเอาละ ของแหงกะ แหละ สาธุเน่อ ไอ้แม่เน่อ แม่ป้อค่ำกะวันนั้นเนาะ อนุโมทนาตึงหมู่ตึงมวลเน่อ ตี้มาวันนั้นนะ จ๋ำได้บ่เสี้ยง แม่หมอก แม่ไข ป้อต๋าปิ๋ว เออ ยายบัวคำ ยายบัวขี้ สาธุเน่อ อ้าว โยมแม่พร ร้องบัวแดง สันกำแพง เจ้า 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 ชัดเจนก่อตังปู๊น เจ้า ชัดเจนจะดี แล้ว เจ้า ฟัง เจ้าเก๋เนาะ เออ ตะกี้อาจ๋ารย์แก้วเก๋ แล้วก็ป่ายัง แล้วอันนี้ ปิ้นยัง เออ โทรมาอีกแล้ว โอ้ เดี๋ยวก่อนเด้อ มัน เอาไปจัง เออ แหมก็ลืมเนี่ย ไปโทรตะกี้เปิ้นอัดอันเสียงก้า เปิ้นโทรไปแกก็บ่ฮับ แกไปเหลี่ยไม้ปู้น เออ เออ แกไปเหลี่ยไม้ผาสาทปู้น ตุ๊เจ้าน่ะเป๋นผาสาท ไปโทรหามันเด้อ มันเป๋นผาสาท ตุ๊เจ้าน่ะ สาธุเด้อ สาธุ โยมแม่สมบูรณ์ ไร่ศิลาทอง สาธุ ฝนตกก่อในเวียง ฝนตกเจ้า เออ วันนี้ก็บ่ตกเหมือนกั๋นนี่แหม แดดเสียแล้วเหรอ ขนาดแดดฮ้อนขนาดเดี๋ยวนี้ก็ฮ้อนนะ นั่นน่ะ โอ้โห วันนี้แดดฮ้อน เจ้าเกยได้ยินบ่ เกยได้ฟังละครนะ เออ ปู่ลาวบ่าวน้อยนี่นะ เจ้า แบบขนาดสามควายหลวงก่อนน่ะ อ๋อ เปิ้นเอามาเล่นล่ะ เจ้า เปิ้นแสดงหื้อฟัง ฟังในวิทยุเนี่ย อ๋อ สามเดือน ปู่ลาวบ่าวน้อย จันตะขาบปู่จี เออ จันตะขาบปู่จี อ๋อ อันนี้รุ่นเด้อเนาะ เจ้า สาธุ สาธุเนอะ ตอนตะวันอยู่กับหลงป่าหลงเลี้ยงที่อยากจะกิ๋นข้าวกับหมาเนี่ย เออ กิ๋นข้าวกับจิ๊นหมาเนี่ยนะ เจ้า สาธุเนอะแม่เนอะ เจ้า ต๋อนสุดท้ายเจ้าปู่ลาวนี่ได้ไปเป๋นพญาเจ้าเมืองเหรอ แม่นเนาะ ในน้องจะได้ไปเกิดอยู่เหรอ เจ้า เออ น้องเกิดอยู่ สาธุเนอะ เจ้า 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 ไหว้สาเจ้า สาธุเนอะ โยมแม่ฟาด อำเภอเสริมงาม เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ ม่วนแต๊ม่วนว่า ชัดเจนนี่แม่นละ ม่วนแต๊วันนี้นะ ม่วนแต๊ม่วนว่า เอ็นดูเจ้าปู่ลาวเนาะ เออ เอ็นดู เดี๋ยวเปิ้นเอ็นดูจันตา เอาให้มันตันได้ใหญ่สักครั้ง เสียเอาไปกิ๋นเหีย เนอะ เหลือกระดูกกับตี๋นซีนไว้หื้ออ้ายหัน อ้อ ไอ้สังเวชแต๊ แต๊สังเวช แต๊สังเวชว่า แม่บัวไข่ไห้เขาอีก เออ แม่บัวไข่เปิ้นตุ๊กี้ไห้ฟัง อันเลี้ยงได้กัด โอ้ เอาละ ไห้ อัน ขี้ไห้หุมฟ้อนนั่นน่ะ หลายนะ ขี้ไห้หุมฟ้อน เออ ขี้ไห้หุมฟ้อน ดูแต๊เนาะ นั่นน่ะ เออ ฟังไปแม่เนอะ ฟังไปเรื่อยๆ เนอะ เจ้า แม่ฟังกู้ติ๊ดอะ เออ สาธุ สาธุแม่ เป๋นก๋ำลังใจ๋เด้อ สาธุแม่เนอะ เจ้า เออ ตันได้วางกั๋น นี่ ปู่ลาวบ่าวน้อย โอ้ เปิ้นจะไปอันฮบเมืองโดยปัญญา หรือเปิ้นจะฮบโดยอันก๋านต่อสู้นะ เจ้าปู่ลาวนี่นะ เปิ้นจะไปซิงบ้านซิงเมืองอยู่ มันก็ม่วนกับไอ้แม่หน่อพุทธเจ้า มันก็ พุทธเจ้าอะ หน่อพระพุทธา เออ หน่อพุทธเจ้า มันก็จะเป๋นจะไอ้บ่ ไอ้แม่ แต่ละจาติ แต่ละภพ แต่ละ สร้างบารมีนะ บารมีแต่ละจาติละจาติก็ต่างกั๋นไป สาธุ เจริญพร สาธุ เจริญพร โยมแม่อ้อยก่อ เจ้า เออ โยมยายซิมก่อ อดเอา เออ บ่ให้ อดเอาเนาะ ใหญ่ละ อนุโมทนาเนอะ ยายซิมหอม หยังก่อ ผ้าอาบน้ำฝนเข้าพรรษา 100 บาท แล้วก็หอมงานไหว้ครูวันนั้น 100 บาท เจ้า อนุโมทนาเนอะ โยมแม่เนอะ สาธุ แม่ยายซิมเอียก็ได้เนาะ เจ้า มณีแก้วนี่เนอะ เออ แม่ยายซิม มณีแก้ว มนากวมนี่เนาะ เจ้า สาธุเนอะ สาธุ ป้อสมควร บ้านบวกขอน เวียงป่าเป้า เออ วางไปเจ้า ป้อสมควรโทรมา อ้าว สายซ้อนกำว่าบ่ไหวเฮ้ย สาธุเด้อ โยมแม่ยายน้อย ท่าโทก เจ้า แต่ฟังอยู่เด้อ สาธุ ขึ้นดีเนาะ ใก้เวียงนี่นะ เออ ขึ้นดีแหละ เออ ไอ้ก็น่าน้อยใจ๋เนาะ มันเป๋นกำฟังกำแม่นาเนาะ เอาฟังกำแม่นาเนี่ยจะได้บ่เนาะ โอ้ ฟังกำแต่ว่าเนี่ย ก็กั๋วลูกสมบัติ เข้าใจ๋แต่บ่ได้นะเนาะ อ้าว เต้าบ่ได้ อย่างคนเฮาใจ๋ตั๋วยังไว้ใจ๋ตั๋วบ่ได้ ตึงวันว่าจ๋ำไป ไปอยู่ นะ ว่าจ๋ำโยก โยกอยู่ ล่ำลาไปแอวได้เจ็บนั่นน่ะกะ นั่นน่ะ เดี๋ยวยังแทนว่าละกันเนอะ เออ ดีละ ดีละ ไอ้แม่เนอะ ปันหอมปันหาย อยู่ดีสบายเด้อ จ้า เหลือเวลาสุดท้ายละ เหลือนาทีเดียว อ่ะ สาธุ พอสมควรเนาะ อ่ะ แหมสายสุดท้าย เวียงป่าเป้า เออ อันนี้ก็โทรวัง โทรวัง อ่ำ อัวอัน สาธุ อี่ป้ออี่แม่เนาะ เวลามันใก้หมด หมดเวลา เหลือนาทีสุดท้าย สรุปได้ว่า เออ ในธรรมเรื่องนี้ ข้อคิดว่าคนเฮาควรฮักกั๋น แปงกั๋น ปี้มันยังฮักน้อง น้องยังฮักปี้ เออ ความเป๋นแม่น้าบ่มีความเมตตากรุณาต่อผู้เป๋นลูกเลี้ยง เออ ป้อ หูเบาเนี่ย มาฟังหูไว้หู เจื้อ ก่าลูกเฮาเลี้ยงมาแต่น้อยเผียวใหญ่ เฮาต้องฮู้ว่าลูกเฮานิสัยเป๋นจาใด ลูกเปิ้นดี ลูกเฮาบ่ดี เฮาก็ต้องฮู้ ลูกเฮาดีก็ต้องฮู้ บางคนมันก็ย่อมเป๋นจาอั้น ป้อกับแม่เปิ้นว่าลูกป้าบ่ดี ลูกแม่บ่ดี โอ้ ดีก่า เอ้ย มันจะไป ซ้อนรถป้อจายนี่มีตาง เบนหลังต๋ำกู้กำ เออ แหมสักวางมานตางแหมละ เนี่ย คนเฮาเนี่ย เปิ้นว่า ลูกฮักเฮาเป๋นลูกจังเปิ้นเนาะ ลูกจังเฮาเป๋นลูกฮักเปิ้น ป้อแม่เลี้ยงลูกอาจจะเหมือนกั๋นเนาะ เวลาหมด หมดเวลา อี่ป้ออี่แม่ท้ายรายก๋าน ขอหื้ออยู่ดีมีสุขเนาะ ฟังรายก๋านกั๋นตลอดไปเนาะ หมดเวลาแล้ว คนฟังรายก๋านขอส่งสัญญาณอู้จ๋าปากป้อน เพราะนาฬิกาไหลมาลิ่งค่อน สุดตางลาจรนัดปบ วันนี้ลาไป ติ๊ดหน้าค่อยคบ บรรจบได้เวลา ติ๊ดนี้บ่ต้า ติ๊ดหน้าแหมนา เถิงเวลาจะได้มาอู้ จะได้มาอู้ ก้อยฟังต๋อนตี้สาม โปลาบ่าวน้อยเนาะ เจริญพร